హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో వచ్చేసి నేను ఫ్రిడ్జ్ ఎలా క్లీన్ చేసుకుంటానో అలాగే ఎలా ఆర్గనైజ్ చేసుకున్నానో ఈ వీడియోలో మీతో షేర్ చేసుకుంటున్నానండి. నేను వచ్చేసి మంత్లీ వన్స్ ఇలాగ ఫ్రిడ్జ్ క్లీన్ చేసుకుంటాను. ముందుగా వచ్చేసి నేను ఫ్రిడ్జ్లో ఉన్నవన్నీ బయట పెట్టేస్తున్నానండి క్లీన్ చేసుకోవడానికి. ఇక్కడ డోర్లో ఉన్నవి మసాలా ప్యాకెట్స్ అలాగే మసాలా డబ్బాస్ ఉన్నాయి కొన్ని, ఇవన్నీ నేను బయట పెడుతున్నాను. ఇలాగా అన్నీ బయట పెట్టుకున్న తర్వాత చూస్తున్నారు కదా, ఇప్పుడు ఎంటీ అయిపోయింది. ఫస్ట్ నేను ఫ్రీజర్ క్లీన్ చేస్తున్నానండి. తర్వాత నేను హోమ్ మేడ్ క్లీనరే వాడుతున్నాను ఫ్రిడ్జ్ క్లీన్ చేసుకోవడానికి. నేనే ఇది ఇంట్లో తయారు చేసుకున్నానండి లిక్విడ్. సో మొత్తం స్ప్రే చేస్తున్నాను నేను ఫ్రీజర్ మొత్తం. ఇది డబల్ డోర్ ఫ్రిడ్జ్ అండి, మరి అంత పెద్దది కాదు చిన్నది కాదు, మీడియం సైజు ఉంటుంది. తర్వాత పేపర్ టవల్ తీసుకొని మొత్తం క్లీన్ చేస్తున్నాను. ఇక్కడ చూస్తున్నారు కదా, మొత్తం బ్లాక్గా ఉంది. ఈ లిక్విడ్ స్ప్రే చేసి క్లీన్ చేయడం వల్ల మొత్తం నీట్గా వైట్గా అయిపోతుందండి. ఇలాగ పేపర్ టవల్తో మొత్తం క్లీన్ చేసుకుంటున్నాను. నాకు ఇలా ఫ్రీజర్లో ఒక షెల్ఫ్ కూడా ఉంటుంది. చూస్తున్నారు కదా ఎంత క్లీన్ అయిపోయిందో. తర్వాత డోర్లు కూడా అలాగే క్లీన్ చేసుకుంటున్నాను. ఇక్కడ యుఎస్లో వచ్చేసి మనము ఫ్రిడ్జ్ కొనుక్కోవాల్సిన అవసరం లేదండి, మనకి అపార్ట్మెంట్లోనే వచ్చేస్తుంది. స్టవ్ అలాగే ఫ్రిడ్జ్ రెండు వాళ్ళే ఇస్తారు. చూసారు కదా, ఇది క్లీన్ అయిపోయింది ఫ్రీజర్. ఇంకా అందులో నేను సర్దేసుకుంటున్నాను. ఇలాంటి బిన్స్ తీసుకున్నాను నేను. అందులో ఇక్కడ వచ్చేసి కొబ్బరి అలాగే మునక్కాయలు అలాగే బ్లూబెర్రీస్ ఉన్నాయి నా దగ్గర. అవన్నీ జిప్ లాక్లో పెట్టేసి ఈ డబ్బాలో పెట్టుకున్నాను ఈ బిన్లో. సో ఇక్కడ బ్యాగ్ సర్దేసుకుంటున్నాను నేను మళ్ళీ. ఇవి వచ్చేసి చికెన్ నగెట్స్ అండి. సో అవి కూడా క్లిప్స్ పెట్టేసుకుంటున్నాను, వాటికి కూడా సర్దుకొని ఇలాగా ఒక బాస్కెట్లో పెట్టాను. పైన వచ్చేసి ఇక్కడ ఐస్ క్యూబ్స్ అలాగే ఐస్ ప్యాక్ పెడుతున్నాను ఈ షెల్ఫ్లో. ఇది వచ్చి పఫ్స్ అన్నమాట, దానికి కూడా ప్లాస్టర్ వేసేసి లోపల పెడుతున్నాను. ఇలా సరదాగా నాకు మళ్ళీ కొన్ని కనిపించాయండి బయట. ఇది వచ్చేసి కార్న్ ఫ్లోర్. అలాగే నేను ఫ్రీజర్లో పెట్టుకుంటానండి మసాలాలన్నీ, ఎందుకంటే పాడవకుండా ఎక్కువ రోజులు వస్తాయి మనకి, స్మెల్ కూడా పోదు. ఇది వచ్చేసి సాంబార్ పౌడర్ అండి, నేను ఇండియా నుంచి తెచ్చుకున్నాను. ఇలాగ సర్దిన తర్వాత నాకు ఇక్కడ కొన్ని కనిపించాయి. ఇది వచ్చి సూజీ రవ్వ, కింద వచ్చి బియ్యపిండి ఉన్నాయి. అవి వచ్చేసి మళ్ళీ ఇలా సర్దుకున్నాను. చూసారు కదా, ఇప్పుడు ఫ్రీజర్ మొత్తం సర్దేశాను.
ఇక్కడేమో డోర్లో మసాలాస్ పెట్టేశాను. ఇప్పుడు వచ్చి ఇంకా కింద సెక్షన్ అండి, ఫ్రిడ్జ్ క్లీన్ చేస్తున్నాను. ఫస్ట్ నేను డోర్ క్లీన్ చేద్దాం అనుకుంటున్నాను. సో డోర్లో ఉన్నవన్నీ బయట పెట్టేస్తున్నాను. సేమ్ ప్రాసెస్. ఇలా అన్నీ బయట పెట్టేసిన తర్వాత మళ్ళీ స్ప్రే చేసుకుంటున్నాను లిక్విడ్ని. మళ్ళీ పేపర్ టవల్తోనే క్లీన్ చేస్తున్నాను ఇక్కడ కూడా. మనం ఎవ్రీ మంత్ క్లీన్ చేసుకోవాలండి ఫ్రిడ్జ్. ఎప్పుడైతే వెజిటేబుల్స్ అన్నీ అయిపోయి కొన్ని తక్కువ ఉంది అనిపించినప్పుడు క్లీన్ చేసుకోవాలి, లేదంటే స్మెల్ వస్తుందన్నమాట ఫ్రిడ్జ్. ఇక్కడేమో నేను ఇంకా మిల్క్ అలాగే జ్యూస్ అన్నీ సర్దేశాను కింద ర్యాక్లో. పైన వచ్చేసి ఇంకా జింజర్ గార్లిక్ పేస్ట్ అలాగే కొన్ని సాస్లు అన్నీ పెడుతున్నాను. టమోటో కెచప్ అలాగే పిజ్జా సాసు అండ్ పాస్తా సాస్ ఇవన్నీ పెట్టేస్తున్నాను. తర్వాత కొన్ని కూల్ డ్రింక్స్ ఉంటాయి, అవి కూడా పెట్టేశాను. తర్వాత ఇందులో కూడా నేను బయట పెట్టేశాను. ఇక్కడ కూడా సేమ్ ప్రాసెస్. స్ప్రే చేసుకొని మొత్తం పేపర్ టవల్తో క్లీన్ చేస్తున్నాను. ఇక్కడ కింద షెల్ఫ్లో మాత్రం ఇది చింతపండు అండి, నేను బయటికి తీయలేదు. నేను ఇండియా వెళ్ళినప్పుడు తెచ్చుకున్నాను, మళ్ళీ ఎందుకని చెప్పి. ఇక్కడ దొరకదు కదా, ఇక్కడ దొరికినా అది బాగుండదు, అందుకే నేను ఒకటేసారి ఎక్కువ తెచ్చేసుకున్నాను. అది ఫ్రిడ్జ్లో పెడితే బ్లాక్ అవ్వదని చెప్పి ఫ్రిడ్జ్లో పెట్టుకున్నాను. అదేం తీసి క్లీన్ చేయట్లేదండి, ఎందుకంటే అక్కడ ఏం పెట్టను కదా, ఎప్పుడు అదే ఉంటుంది. ఇక్కడ తర్వాత క్లీన్ చేసుకున్న తర్వాత కింద షెల్ఫ్లో వచ్చేసి పేపర్ టవల్ వేస్తున్నాను. కింద వేసి టమాటోస్ వేస్తున్నాను. ఈ బాక్స్లో మొత్తం టమాటోస్ ఉంటాయండి. ఇలాగ పేపర్ టవల్ వేయడం వల్ల మాయిశ్చరైజర్ పీల్చుకొని మనకేమైనా తడి ఉంటే అది పీల్చుకొని పాడవకుండా ఉంటాయి ఎక్కువ రోజులు వెజిటేబుల్స్. ఇక్కడేమో పికిల్స్ పెడుతున్నాను నేను. ఇక్కడ ఇదేమో చింతపండు పచ్చడి. ఇంకా ఇక్కడ పెరుగు, లెఫ్ట్ ఓవర్ కర్రీస్ అలా ఉంటాయి కదా, దోసపిండి, ఇవన్నీ పెడుతున్నాను. మీరు ఎప్పుడైనా పికిల్ స్టోర్ చేసుకునేటప్పుడు గ్లాస్ కంటైనర్స్లో స్టోర్ చేసుకోండి, చాలా రోజులు ఫ్రెష్గా ఉంటాయి. ప్లాస్టిక్లో వేయకండి, మంచిది కాదు. ఇక్కడేమో నేను ఇంకా వెజిటేబుల్స్ అన్నీ సర్దుకుంటున్నానండి. నేను ముందు బ్లాగ్లో చెప్పాను కదా, ఆ రోజే బయటికి వెళ్ళి షాపింగ్ చేసుకొచ్చాను వెజిటేబుల్స్ అన్నీ అని చెప్పి, అవన్నీ ఇక్కడ సర్దుకుంటున్నాను నేను కొన్ని వచ్చేసి జిప్లాక్లో వేసుకుంటున్నాను, ఇంకొన్ని అలాగే కవర్స్లో పెడుతున్నాను అనమాట. ఇంకొన్నేమో ఇలాగ పేపర్ టవల్ వేసేసి బాక్స్లో వేసేస్తున్నాను. క్యాబేజ్ అలాగే బీట్రూట్ ఇలాంటివన్నీ. నాకైతే ఎప్పుడైతే వెజిటేబుల్స్ అన్నీ అయిపోయాయి అనిపిస్తుందో అప్పుడు మాత్రం ఫ్రిడ్జ్ మొత్తం క్లీన్ చేసేసుకుంటానండి నేను. ఈ బాక్స్ కూడా అయిపోయింది. ఇంకా ఈ 2 షెల్ఫ్స్ ఉన్నాయి కదా, అందులో కూడా సర్దేసుకుంటున్నాను నేను మిగతా వెజిటేబుల్స్ కూడా. ఇక్కడ ఇంకొక బాక్స్ వస్తుందండి నాకు, అక్కడికి కూడా సేమ్ పేపర్ టవల్ వేసి యాపిల్స్ వేస్తున్నాను. ఏవైనా ఫ్రూట్స్ ఉంటే ఈ బాక్స్లో వేస్తాను. నాకు ఆ రోజు ఆఫర్లో ఈ యాపిల్స్ అన్నీ కలిపి అరౌండ్ $1.5 వచ్చాయండి. అన్నీ చిన్న చిన్నవన్నమాట. ఇక్కడేమో దోసకాయలు ఉంటాయి కదా, అవి పెడుతున్నాను. కుకుంబర్, ఇలాగ ఫ్రూట్స్ అన్నీ బాక్స్లో పెట్టేసుకుంటున్నాను.
ఇక్కడేమో క్యారెట్ అలాగే బీన్స్ ఇవన్నీ సర్దుతున్నాను అనమాట. నేను పచ్చిమిర్చి వచ్చేసి తొడిమలన్నీ తీసేసి ఒక బాక్స్లో వేసి పెట్టుకుంటానండి. ఇక్కడ టైం లేదని చెప్పి ఇలాగే కవర్లో పెట్టాను. తర్వాత మళ్ళీ నేను చేంజ్ చేసుకున్నాను. ఇక్కడ నేను వచ్చి ఆరెంజ్ క్యాప్సికమ్ తీసుకున్నాను, అది జిప్లాక్లో వేసి పెడుతున్నాను. అలాగే జింజర్ పైన పెట్టేస్తున్నాను జిప్లాక్లో వేసి. ఇక్కడేమో బ్రకోలీ పెడుతున్నాను. పైన అన్నీ ఇలాగ వెజిటేబుల్స్ పెట్టేశాను. కింద షెల్ఫ్లో వచ్చేసి లీఫీ వెజిటేబుల్స్ పెట్టానండి. ఇది వచ్చేసి కేల్ అన్నమాట. ఇదేమో కొత్తిమీర, ఇది వచ్చేసి పాలకూర. ఇవన్నీ అలాగే కవర్లో పెట్టి కింద పెట్టేశాను. చూశారు కదా నా ఫ్రిడ్జ్ ఆర్గనైజేషన్. మీకు ఎలా అనిపించిందో నాకు కమెంట్ సెక్షన్లో చెప్పండి. అలాగే వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్కి సబ్స్క్రైబ్ చేయండి. Thank you for watching. Have a nice day. Bye bye.